కవిత శీర్షిక వసుధ పూరించిన విజయ దుందుభి. పూల గుండెలలో దాగిన మధువు నా తెలుగు, తుమ్మెదల ఎదలోన ఝుమ్మంటూ మోగిన జయగంట తెలుగు. విశ్వవీణియ హృదిపై హరివిల్లై జాలు ఆరింది తెలుగు, అజంతా సొగసులతో అరవిచ్చిన వధువు నా తెలుగు. అవ్యక్త భావ జలధి తరంగాన ఆణిముత్యమై సాహిత్యపు జలరాశుల అంతరంగాల్ని శోధించే తెలుగు. నటరాజ పద నర్తనమై ఆడించి నాట్యరీతుల సొగసుల్లో హొయలొలికింది తెలుగు. సంగీత సాహిత్య మిళితమై నటరాజు పద నర్తనమై అవనికే అందె కట్టింది తెలుగు. భావతెంపరలు చిలికించి పన్నీటి వర్షమై కురిసింది తెలుగు. మనసు లోతులను తడిమి చెలిమితో గుండె లయలను శృతి చేయు మధుర వీణియ తెలుగు. మాట పాటకు సుమధుర వారధిగా నిలిచి పద్య కావ్యాల మహోజ్వల పీఠికైనది తెలుగు. సుఖపిక కల రవమై పాడిన తేజంబే తెలుగు. సప్తస్వర రాగశృతిలయ సమలంకృతమైంది నా తెలుగు. భక్తిలో అనురక్తితో అన్నమయ్య పద గోపురమై పులకించింది తెలుగు. త్యాగరాజ కృతి అయి రామదాసు కీర్తనయై భవసాగరాన్ని ఈదించింది తెలుగు. పసిడి నవ్వుల్లో ఉలికేటి పంచదార చిలుక నా తెలుగు. అమ్మఒడిలోన ఉగ్గుతో పెరిగిన అనురాగ మొలక నా తెలుగు. అవనినే ఆవరించిన రసరమ్య వీచిక నా తెలుగు. రాయలు మెచ్చి పోషించిన ప్రణయ జాహ్నవి తెలుగు. పిలుపు పిలుపుల్లోన అనురాగ సిరులు పండించు తెలుగు. పలుకు పలుకుల్లోన అమృత భాండమ్ము తలకెత్తుకున్నది తెలుగు. ముద్దు మురిపాలలో తేలి ఆడించి మమకారపు చేయి పట్టి నడిపించింది తెలుగు. కావ్య జగతిని పాలించిన సాహిత్య ఏలిక నా తెలుగు. ఆ చంద్రార్కం నింగిన వెలిగే ధృవతార తెలుగు. దిక్కులు ప్రతిధ్వనించగా వసుధ పూరించిన విజయ దుందుభి నా తెలుగు. కవిత శీర్షిక పట్టుకర్రై. జగతిరథ చక్రాలు ప్రగతి బాటల్లో నడిపించేందుకు, జనం అవసరాల కాసారాలు అంబరాన్ని చుంబించేందుకు, మనిషి సౌకర్యాల పట్టు పాన్పుపై కులికేందుకు అతడు చెమట చుక్కల రంగుల్ని జగమంతా అద్దుతుంటాడు. సంబరాల సమరాంగణంలో నిన్ను గెలిపించేందుకు, నీ అట్టహాస ఆకాశ హర్మ్యాల మెట్లను మోస్తూ నీ ప్రాంగణమంతా విరితావుల పరిమళాల్ని పంచేందుకు అతడు నిద్దుర పొద్దుల్ని కంటి గుమ్మానికి కట్టేసి శ్రమ కాంతుల్ని తోడుతుంటాడు. నువ్వు నడిచే దారుల్లో నీ అపరిశుభ్రాలను చీకటి గవాక్షాల్లోంచి వెలికితీసి అపర పరశురాముడల్లే అడ్డు వచ్చిన చెత్తనంతా పరిశుభ్రత గొడ్డలితో దునిమేస్తుంటాడు. నీ ప్రతి అవసరాన్ని తీర్చే వస్తు సముదాయాల్ని తన ఎర్రెర్రని రక్తంతో మరిగిస్తూ అబ్బురపోయే ఆకృతుల్ని పోతపోస్తుంటాడు. నీ ఒంటిపై సుతారంగా తాకే అత్తరు పరిమళాల్ని అద్దేటందుకు సీతాకోకై ప్రపంచ ఉద్యానమంతా శోధిస్తూ తన రెక్కల్ని విరిచేసుకుంటాడు. నీ నవ్వుల బాటల్లో రివ్వున సాగే యంత్రాలకు తన గుండె ఊపిరిలూది నీ విజయ బావుటాల రెపరెపల్లో తాను మాత్రం పట్టుకర్రై మిగిలిపోతుంటాడు. కవితా శీర్షిక తిరగరాసే. తరాల నుండి నీ తలరాతను మార్చుకోలేక చక్రవడ్డీల వారి ఖాతాల్లో నీ బాకీ పెరిగిపోతూ నీ సేవల జమా ఖర్చు మాత్రం శూన్యంగానే ఉందంటూ చేతులు బోళ్లా వేస్తే ఇన్నేళ్ల ఊడిగానికి కట్టలు తెగిన ఆక్రోశం నీ వెన్నుల్లో సర్రున ప్రాకుతూ నీతిబాహ్యమైన వ్యవస్థలను పెకలించి వేయాలన్న నీ హృదయాగ్ని జ్వాలను ఆరనీకు శ్రామికుడా. అక్షర జ్ఞానం నీకు అబ్బితే
వాళ్ల మరుగుదొడ్లు పొర్లుతాయనే భయంతో నీ చేతుల్ని తెగ నరికి అవకాశాల్ని కాలరాచి చిట్టి చేతుల తలరాతల్ని మార్చిన సిగ్గులేని పెద్దరికాన్ని నిలదీసేందుకు నీకు చేయూతగా తన అంకమందు కూర్చుండబెట్టుకుని జ్ఞానామృతాన్ని త్రాగించటానికి ఎదురు చూస్తోన్న విజ్ఞాన జ్యోతులను పొదివి పట్టుకో. నిన్ను ఏమార్చిన త్రాష్టల గుండెల్ని కాల్చేందుకు నీ హృదయాగ్ని జ్వాలను ఆరనీకు పదకుడా. మగాడన్న ట్యాగ్లైన్ పెట్టుకుని ఏం చేసినా చెల్లుతుందని నీ అణువణువును ఆకలి కళ్లతో స్కాన్ చేస్తుంటే ఆంక్షల సంకెళ్ళు తెంపుకుని నీ శక్తిని నిరూపిస్తూ బుల్డోజర్లలా మదాంధులను తొక్కేస్తూ నీ ఆత్మాభిమానపు చరితను తిరగరాసేదాకా హృదయాగ్ని జ్వాలల్ని ఆరనీకు చెల్లి. కవితా శీర్షిక నవ్యాక్షరాన్నై. విడివడిపోతున్న బంధాల పోగుల్ని కాలం రాట్నంపై అవగాహనల పురిపెట్టి నిత్యం వెలిసిపోయే అనుమానపు రంగుల్ని పారబోసి బాంధవ్యాల ప్రేమల్ని అద్దుకున్న సుదీర్ఘ తానునొకటి నే వడకాలి. విడివడిపోతున్న బంధాల పోగుల్ని కాలం రాట్నంపై అవగాహనల పురిపెట్టి నిత్యం వెలిసిపోయే అనుమానపు రంగుల్ని పారబోసి బాంధవ్యాల ప్రేమల్ని అద్దుకున్న సుదీర్ఘ తానునొకటి నే వడకాలి. ఊహించని కల్లోలాలు ఊపిరి పిట్టల్ని నొక్కేసి బ్రతుకులన్నీ భయం దీవుల్లో ఒంటరై దారి తెన్ను తెలియని బాటసారి పయనంలో ఆశల గుర్రాల్ని కట్టిన విశ్వాసపు రథచక్రంపై నేనున్నానంటూ కొంగ్రొత్త కిరణపుంజమై మెరవాలి. చుట్టూ స్వార్థం పడగలు విప్పి సామాన్యుని బ్రతుకు ఆకలి కేకలతో అలమటిస్తున్న వేళ ఆకలి ప్రేగుకింత బువ్వనిచ్చే మానవతా మొలకనై పచ్చని రాగం పాడే పాటనవ్వాలి. గతం తాలూకు కాలం చెట్టుకు చేదు అనుభవాల గబ్బిలాల్నై వ్రేలాడక ఆశల తెరచాపనెత్తి కన్నీటి నావల్ని సైతం విజయ తీరాల వైపు నడిపించే సరంగునై చెరగని సుహృద్భావ నవ్యాక్షరాలను లిఖించుకోవాలి. కవితా శీర్షిక మట్టి మనిషి. మట్టిని నమ్ముకుని మట్టి పరిమళం అద్దుకుని మట్టితోనే సహజీవనం చేస్తున్న మట్టి మనిషి. అందరి ఆకలికి బువ్వ పూలను అందించే అన్నపూర్ణసుతుడు. ఎండనక రేయనక మేడి కట్టి సాలు దున్ని శ్రమ చినుకులతో నేలను తడిపిన శ్రామికుడు. పదుగురు పచ్చగుండాలని ఒంటిలోని సత్తువనంతా దారపోస్తున్న హాలికుడు. ప్రకృతి పరిహాసాన్ని సైతం మౌనంగానే భరిస్తున్న మౌని అతడు. కట్టుకునేందుకు గోచి మిగిలిన కారణమెవరిని ప్రశ్నించని త్యాగధనుడు. పరిహారాల పందారాల మాట అస్సలే తెలియని మాన్యుడు. మానవతకు నిలువెత్తు సాక్షిగా మహిని వెలసిన మహోన్నతుడు. మిన్ను విరిగి పడిన మట్టితో చేసుకున్న తన ఒప్పందాన్ని విస్మరించని ధీరోదాత్తుడు. మీరింతవరకు అవధానం అమృతివల్ల గారి కవితలు విన్నారు.